질량의 크기는 부피와 비례하지 않는다. 제비꽃같이 조그만 그 계집애가. 제비꽃같이 하늘거리는 그 계집애가. 누구에요? 저 뭐에요? 아이고. 상비원 다리겠어요? 그리식은 미니쇼? 그리식부야? 어 I just 세겨보가요 너의 말투 표정 하나까지 세겨드보가요 미친 듯 세상에 뒤집어졌던 꿈에서 조차 안켜지고 있다 기대를 네 메일커마요 자 내가 꼭 찾아낼게 내가 널 알아볼게 내가 힘든 고도 잊은 모습이었던 줄 꼭 알아볼게 내가 꼭 기억할게 내가 널 바라볼게 네가 없는 곳에서도 수많은 해가 없어도 잊지 않을게 너의 말투 표정 하나까지 담아갈게 나의 말투 표정 하나까지 크게 감사합니다.